वेलकम बैक टू अवर चैनल आरके गार्डन टू किचन ओके नैन मो वीडियो तो मे मुकोचा चूं कदा नैन मो नर्सरी वीडियो शूट कदा अंदर नीचे कोई मोकलू ना दरकोचा अभी चूपा वित् प्राइस एंतो चा वीडियो चुनाव ओके अलागे मोकल चूच्न तरवा नैन एग् फर्टिलाइजर नैन चूपा एलावाली अने ओके फस्टे आर्नमेंटल प्लांट इंडोर अंड आउटडोर एडना पेकु दी चुकना स्पेशालिटी एंटे फ्लावर्स वन मंत वरक उन्न वन मंत वरक वाड़पो मैं कंटेनर का बट्टी इला कंटेनर पड़ते मन चला गुबर पाकत चला ब्यूटिफुल उ मन गार्डन फ्लावर्स इंपॉर्टेंट कदा आ फ्लावर्स येलो कलर फ्लावर्स अंटे इंका इंपॉर्टेंट अन्नमाट एंदुकंटे वीट द्वारा पॉलिनेशन एक्कुवने जरुगुतुंदि मन की इदि दांट्लोने रेड दंडी दांट्लो येलो ला रेड अंडि इदि चूसारा एंत गुबुरुगा अयिंदो इदि एंत पेद्द कंटेनर उंटे अंत पेद्द गुबुरुगा अवुतुंदि इदि फ्लावर्स अनेदि इला बंचेस बंचेस गा मनकु वस्तायन्नमाट चूसारा वन मंथ वरकु उंटुंदी नेनु येल्लो अंड रेड तेच्चुकुन्नानु ना दग्गर लेदु काबट्टी ई टू तेच्चुकुन्नानु चाला ब्यूटिफुल गा उंटायि काबट्टी मन गार्डन लोकि चूसारा इदि मొక్క इला उंटुंदी इदि कूडा एंत सैजु पॉट लो पेडिते अंत सैजु गुबुरुगा पेरुगुतुंदी इट्ला फ्लवर्स अनेटि वस्तायि मनकि कोम्म कोम्मकि वस्तायि चूस्तुन्नारु कदा इला कोम्म कोम्मकि वस्तायि इवि इदि दीनि प्रैस वच्चेसि ओन्ली 30 रूपीस अनि नेनु चेप्पानु कदा 30 रूपीस इदि 30 रूपीस की मनं तेच्चुकोनि पेट्टुकुंटे अला एंत पेद्द कंटेनर लो पेडिते अंत इला गुबुरुगा अवुतुंदि अंड फ्लवर्स अनेदि मनकि इला वस्तायंडि बागुंदि कदा पिंक कलर దాంట్లోనే ఇది ఒక కలర్ అండి ఇది పింక్ వచ్చి ఇక్కడ ఇక్కడ వైట్ అది వచ్చేసింది మనకి ఇది కూడా కొమ్మ కొమ్మకి చూసారా కొమ్మ కొమ్మకి ఇలా ఫ్లవర్స్ వస్తా ఉంటాయి అన్నమాట ఓకే చూసారా ఇది నేను నూరువరహాల చెట్టు అన్న కదా అలాంటిదే ఇది ఈ ఫ్లవర్స్ కూడా ఇంతే ఇలా గుత్తులు గుత్తులుగా వస్తాయి అన్నమాట ఈ ఫ్లవర్స్ ఇవి కూడా త్వరగా వాడిపోవండి ఒక 1 వీక్ 10 డేస్ వరకైతే ఈ ఫ్లవర్స్ మనకు ఉంటాయి చాలా ఒక రోజే పూసి అట్లా వాడిపోయే ఫ్లవర్స్ కావి ఇవి అందుకే నేను ఇలాంటి చెట్లకే నేను ఎక్కువ ఇంపార్టెన్స్ ఇస్తాను అంటే ఎప్పుడు చూసినా మనము 1 వీక్ వరకు ఇలా బ్యూటిఫుల్ గా ఉంటాయి అన్నమాట వాడిపోకుండా ఓకే ఇలా ఇవి కూడా బంచెస్ బంచెస్ లాగా పూస్తా ఉంటాయి అన్నమాట ప్రతి ఒక్క కొమ్మకి చూసారా ఇవి మొగ్గలు ఇలా ఫ్లవర్స్ వస్తున్నాయి ఇది అలాంటిదే దీని ప్రైస్ వచ్చేసి 50 రూపీస్ అండి 50 రూపీస్ కి మనం ఇలా తెచ్చుకుంటే ఒక 10 డేస్ వరకు ఫ్లవర్స్ చాలా బ్యూటిఫుల్ గా ఉంటాయి మన గార్డెన్ లో మనకు కూడా చూడడానికి లుక్ బాగుంటది అందంగా ఉంటదన్నమాట మన గార్డెన్ ఇది వచ్చి రోజ్ ప్లాంట్ అండి నా దగ్గర వైట్ వైట్ రోజ్ లేదు అందుకే నేను తెచ్చాను చూసారా ఎంత బాగుందో ఇది మొత్తం విప్పిన తర్వాత చాలా బాగుంటుంది చాలా బ్యూటిఫుల్ గా ఉంటుంది इदे 40 रूपीस अंडी इदे हाइब्रिड रोज फ्लावर काबट्टी वन वीक वरक उंटुंदी अंटे मोग्ग विप्पुतुन्नप्पटि इट्ला फ्लावर मंचिगा विच्चुकुने सरिकी वन वीक उंटुंदी वेरे नार्मल रोज फ्लावर्स अयिते त्वरगा वाडिपोतायि कानी ई फ्लावर अनेदि कादु मनं तेच्चुकुनेटप्पुडु इलांटि तेच्चुकुन्नाम अनुकोंडि रोज फ्लावर्स ओक वन वीक वरकु इला फ्लावर्स उंटायि अन्नमाट ओके दीन प्राइस वच्चेसि 40 रूपीस इदि डॉली फ्लावर लागंडी ना दग्गर उंदी कदा रेड कलर दींट्लोने रेड उंदी मीकु चूपिंचानु चेप्पानु कदा 21 मंथ वरकु उंटुंदि 20 डेस आर 1 मंथ वरकु उंटुंदि फ्लावर अनेदि चाला ब्यूटिफुल गा उंटुंदि नेनु ना गार्डन लो अन्नी कलर्स फ्लावर्स उन्नवि दांतो येलो कूडा नेनु एक्कुव इंपार्टेंस इस्ता काबट्टि इदि येलो तेच्चुकुन्नानु ఒక రోజు పూసి వాడిపోయే ఫ్లవర్స్ కాకుండా ఎక్కువ రోజులు ఉండే ఫ్లవర్స్ తెచ్చుకున్నాం అనుకోండి ఎవ్రీ డే మన గార్డెన్ అనేది చాలా అందంగా ఉంటుంది ఓకే ఇదండి ఫ్లవర్ చూసారా ఒక ఫ్లవర్ ఉంది ఇంకా మొగ్గలు వస్తున్నాయి అన్నమాట ఇక్కడ చూసినట్లయితే ఇగో ఇది కూడా మొగ్గరేనండి ఇది కూడా మొగ్గనే మనకి
చూసారా ఇది మొగ్గర అన్నమాట అలా వస్తూ ఉంటాయి కంటిన్యూగా 1 బై 1 మనకి వస్తాయి ఫ్లవర్స్ అనేది ఎప్పుడూ ఇలా బ్యూటిఫుల్ గా ఉంటాయి అన్నమాట ఓకే దీని ప్రైస్ వచ్చేసి 50 రూపాయస్ అండి ఇదొచ్చి లిల్లీ ఫ్లవర్ అండి నా దగ్గర లిల్లీ చెట్టు లేదు అందుకే ఇది తెచ్చాను ఇది ఆ చిన్న దాంట్లో చూసారా చిన్న పాకెట్ లో పెట్టారు కాబట్టి అలా ఉంది మనం ఎంత పెద్ద కుండీలో పెట్టుకుంటే అంత బాగా కింద గుబురుగా వస్తుంది ఇలా ఫ్లవర్స్ అనేది మనకు వస్తాయి మంచి స్మెల్ ఉంటుంది ఇలా ఫ్లవర్స్ కూడా గుత్తులు గుత్తులుగానే వస్తాయి అన్నమాట వీటికి ఇది తెచ్చుకున్నాను ఇది కూడా 50 రూపాయస్ అండి ఇది 50 రూపాయస్ లిల్లీ ఫ్లవర్ చెట్టు చూసారా ఇందులో ఉంది ఇలా పక్క నుంచి మొలకలు వస్తా ఉన్నాయి కదా ఇలా మొలకలు వచ్చి మనకి ఇది చాలా గుబురుగా అవుతది చూసారా మందార చెట్టు అండి చూస్తున్నారు కదా ఎంత బాగుందో ఫ్లవరు నా దగ్గర వైట్ కలర్ ఫ్లవర్ లేదా ఫ్లవర్ మందార చెట్టు లేదని తెచ్చుకున్నాను ఓకే మొక్క చాలా హెల్తీగా ఉంది నేనైతే ఎక్కువ రోజులు ఉండే ఫ్లవర్స్ కానీ ఫ్లవర్స్కే ఎక్కువ ఇంపార్టెన్స్ ఇస్తాను మనం నర్సరీ నుంచి తెచ్చుకునేటప్పుడు వెజిటేబుల్స్ కానీ ఫ్రూట్స్ కానీ ఏ చెట్లైనా పర్వాలేదు వాటికి పూత క్రాప్ ఉంటేనే మనం వాటిని తెచ్చుకోవాలి అలా ఉన్న వాటిని తెచ్చుకోవడం వల్లనే మన టెర్రస్ గార్డెన్లో క్రాప్ మనం తొందరగా ఎక్స్పెక్ట్ చేయొచ్చు ఓకే నాటు అయితే చాలా టైం పడుతుంది కదా అక్కడ మనకి పూత పిందు ఉన్న వాటిని తెచ్చుకుంటే త్వరగా అనేది మనకు మనం తెచ్చుకున్న తర్వాత కూడా క్రాప్ అనేది మనం ఎక్స్పెక్ట్ చేయొచ్చు ఓకే ఇప్పుడైతే ఇది ఎక్సెల్స్ అండి ఈ ఎక్సెల్స్ వల్ల మనకి చాలా ఉపయోగాలు ఉన్నవి ఒకటని కాదు ఇవే వాటిని సాయిల్లో కలిపి చెట్లకు వేయచ్చు లేదా వీటిని సన్నని పౌడర్ లాగా చేసి వాటర్లో 2 డేస్ హీటెడ్ కంటైనర్లో నానబెట్టి వడబోసి ఆ వాటర్ని చెట్లకి ఇవ్వచ్చు వీక్లీ వన్స్ ఆర్ ఇప్పుడు నేను చేసిన ఇలా ఒక కవర్లో వేసుకొని అలా చేతితోనే నలపవచ్చు ఇదైతే మా పాప క్లేతోని ఆమె చపాతీ చేస్తుంది ఇది ఆమె కోసం పెట్టాను దాంతో చేస్తున్నాను ఇలా దాంతో ఒక్కసారి ఇలా అంటే సరిపోతుంది ఇలా అయిపోతుంది ఇలా అయినా పర్వాలేదండి ఈ పెద్ద మొక్కలు చిన్న మొక్కలు లేదు మనం ఏ ఎలా అయినా మన చెట్లకు ఇవ్వడమే మాకు ఇంపార్టెంట్ ఇలా అయింది కదా ఇంత సరిపోతుందండి చూసారా నేనైతే రెగ్యులర్గా ఇస్తాను కాబట్టి నా దగ్గర కొన్ని ఎక్సెల్స్ ఉండే కాబట్టి దాంతో మీకు చూపిస్తున్నాను ఇలా చేసిన దాన్ని మనము ఏదైతే మొక్క మనకు వీక్గా ఉంటుందో మన టెర్రస్ గార్డెన్లో దానికి మనము ఇవ్వాలి ఇలా వేయాలన్నమాట రౌండ్గా మొక్క రౌండ్గా మొక్క చుట్టూ మనం ఎగ్సెల్స్ పొడిని ఇలా వేసుకోవాలి ఇలా వేసుకుంటే మన మొక్క హెల్తీగా ఉంటుంది వేర్లకు కాల్షియం అనేది అందుతుంది మొక్క బలంగా తయారవుతుంది ఇలా వేసుకున్న తర్వాత మనము ఒక స్టిక్ తీసుకొని ఏదైనా ఒకటి తీసుకొని కర్ర కలుపుతూ ఉండాలి ఎందుకంటే ఆ కలపడం వల్లనే ఈ ఎక్సెల్స్ పౌడర్ అండ్ సాయిల్ అనేది బాగా మిక్స్ అవుతుంది బాగా కలపాలి కలిపినప్పుడు మనము ఇది కలిపిన తర్వాత మనం వాటరింగ్ ఇచ్చుకోవాలి దీనికి ఈ వాటరింగ్ ఇస్తాం కదా వాటరింగ్ ద్వారా ఈ ఎక్సెల్స్లో ఉన్న బలము మన చెట్టు వేర్లకు అనేది పోతుంది అప్పుడు చెట్టు బలంగా తయారవుతుంది వీక్లీ వన్స్ ఇవ్వాలండి వీక్గా ఉన్న మొక్కలకి చూసారా సాయిల్ కూడా కలపడం చాలా ఇంపార్టెంట్ నా సాయిల్ ఎంత పొడి పొడిగా ఉందో మనం చెట్లు పెట్టుకునేటప్పుడు సాయిల్ మిక్స్ అనేది చాలా ఇంపార్టెంట్ టెర్రస్ గార్డెన్లో ఎందుకంటే మనం నార్మల్గా నేలపైన పెడితేనేమో అది మనం వాటర్ పోసినా పోయకున్నా ఎలాంటి ఎరువులు ఇచ్చినా వేయకున్నా మొక్క అనేది ఎదుగుతుంటుంది ఎందుకంటే మన నేలలో చాలా బలం ఉంటుంది కాబట్టి మనం టెర్రస్ గార్డెన్లో పెట్టే వాటికి మనం అన్ని సమపాల్లో కలిపి ఉన్న సాయిల్లోనే మనం చెట్లు పెడితే మొక్క అనేది హెల్తీగా వస్తుంది కాబట్టి సాయిల్ మిక్స్ అనేది చాలా ఇంపార్టెంట్ ఇలా మనం మిక్స్ చేసాం కదా ఎగ్సెల్స్ని సాయిల్లో తర్వాత ఇలా మనము వాటరింగ్ ఇచ్చుకోవాలి ఈ వాటరింగ్ ఇవ్వడం వల్ల మనం ఇచ్చిన ఎగ్సెల్స్ పౌడర్ ద్వారా పౌడర్ మొక్క మొదట్లోకి వెళ్ళి ఎయిర్లకు అనేది బలం అనేది అందుతుందన్నమాట అప్పుడు ఇది ఇచ్చిన తర్వాత ఎగ్సెల్స్ పౌడర్ ఇచ్చిన 1 వీక్ చూడండి మొక్క చాలా హెల్తీగా ఉంటుంది ఈ రోజ్ ప్లాంట్కి అయితే ఇంకా బాగా పనిచేస్తుందండి కొన్ని ఊకే వాడిపోతూ ఉంటాయి ఎండిపోతూ ఉంటాయి కదా అలాంటివి మంచి పూ
ఇగురుస్తుంది ఫ్లవర్స్ కూడా బాగా వస్తాయి ఓకే ఫ్రెండ్స్ ఇదండి నా వీడియో ఈ రోజు ఇంతవరకు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి లైక్ చేయండి షేర్ చేయండి థాంక్యూ